혹시 청소할 때 이런 고민 있으세요? 먼지 흡입은 청소기로 하고 물 얼룩은 걸레로 또 닦아야 해서 너무 번거로운 거요. 저도 항상 그렇게 힘들었거든요. 근데 로보락 F25 AC를 쓰고 나서는 정말 편해졌어요. 버튼 한번 누르면 흡입과 물걸레가 동시에 되니까 청소가 훨씬 빨라지고 집이 훨씬 깨끗해졌어요. 특히 다른 청소기랑 비교해보면 이 제품은 흡입력도 세고 물걸레 기능도 확실해서 하루에 한 번만 돌려도 만족스러워요. 바쁜 날에도 청소가 이렇게 쉬울 수 있구나 싶더라고요. 저처럼 청소가 귀찮았던 분들께 진짜 추천해요.